에레미야 9장 8절 그들의 혀는 죽이는 화살이라 거짓을 말하며 입으로는 그 이웃에게 평화를 말하나 마음으로는 해를 꾸미는도다. 아멘. 은혜롭고 자비로우신 하나님, 사람이 사는 세상은 하루도 조용할 날이 없습니다. 인구가 많아지면서 공동주택을 많이 짓게 되고 아파트가 인기를 얻고 있습니다. 사람들이 모여 살다 보니 주차 문제, 택배 문제, 경비원, 폭력 문제 등 다양한 종류의 문제가 생겨나는데 그 중에 하나가 아래 위층 간의 층간소음이 사회 문제화되고 있습니다. 층간소음 문제는 꾸준히 증가하여 최근 5년간 3배 이상 증가하였다고 합니다. 이웃 간의 문제는 대화로 풀면 가장 좋으련만 분쟁 해결이 쉽지 않은 상황입니다. 층간소음위원회와 이웃사회센터 등의 기관이 있으나 중재가 쉽지 않고 공권력이 개입하는 것도 쉽지 않은 상황이다 보니 방화나 살인사건 등의 범죄로 번지는 경우가 왕왕 있습니다. 공의로우신 하나님, 하나님의 도우심이 필요합니다. 문제를 해결할 수 있도록 은혜를 내려 주옵소서. 하나님의 보이지 않는 손으로 분쟁을 중재하여 주옵소서. 당사자들의 마음에 평화를 내려 주옵소서. 바라옵는 것은 정부와 지자체와 공동주택 시공사와 입주민들이 지혜를 도출할 수 있도록 은혜를 베풀어 주옵소서. 정부와 국회는 건축 규제를 다시 살펴보고 층간소음에 관한 법령을 정하게 하시고 새로 짓는 공동주택에 대해서는 층간소음이 발생되지 않게 하옵소서. 기존의 공동주택들에 대하여는 입주민들의 이해심을 넓혀주시고 시설 개선을 위하여 국민들의 동의를 구하고 정부와 지자체가 비용에 부담해서라도 소음 문제가 해결되게 하옵소서. 은혜로우신 하나님, 사람들에게 사랑의 마음을 주사 이웃을 해하지 말게 하옵소서. 마음에 생각하는 것과 입으로 말하는 말이 같게 하시고 이웃에 대하여 진실하게 하옵소서. 어떤 일이 있더라도 선을 버리지 말게 하옵소서. 서로 이해하고 관용하게 하시고 이웃을 사랑하고 존중하게 함으로 행복한 공동체를 만들어가게 하옵소서. 함께 할 수 있는 이웃이 있음을 고맙게 여기게 하시고 서로를 응원하고 축복하는 은혜로운 이웃이 되게 하옵소서. 예수님의 이름으로 기도합니다. 아멘.